ప్రతి రైతు పంటకు ఆయువుని. అందుకే నేను మీ మనసులో ఆకాంక్షని. నేను మీ ధైర్యం, శక్తి, ఇంకా మార్గదర్శిని. అందుకే నేను మీ సొంత ఆత్మీయుడిని. నేను సారవంతమైన పైరుకు ఆధారాన్ని. అందుకే నేను మీ మోముపై చిరునవ్వుని. మీ ప్రతి విజయానికి నేను గుర్తింపుని. అందుకే నేను మీ ఇంటికి వైభవాన్ని. నాలో ఉంది సర్వాధిక ఉపయోగ పవర్. దీంతో మీరు అతిపెద్ద ఇంప్లిమెంట్ ని నడపగలరు సులువుగా. నాలో ఉంది ఎప్ట్రా పీటీఓ, అంటే భారతదేశంలో మొదటిసారి ఎకానమీ ఇంకా రివర్స్ పీటీఓ ఒకే చోట. ఇండిపెండెంట్ పీటీఓ క్లచ్ తో ఇదిస్తుంది డీజిల్ ఆదా, ఇంకా మీరు ఆగకుండా సాగుతూనే ఉంటారు. నా స్ట్రైట్ యాక్సెల్ ప్లానటరీ డ్రైవ్ లో 3 గేర్స్ ఉన్నాయి. వీటి శక్తి ప్రతి కష్టాన్ని సునాయాసంగా దాటుతుంది. నా HP హైడ్రాలిక్ లో ఉంది 1800 కిలోగ్రాముల లిఫ్ట్ కెపాసిటీ. లిఫ్టోమాటిక్ తో పాటు ఇదిస్తుంది సమానమైన లోతుని, అంటే సారవంతమైన పంట. నాలో ఉంది ఫార్వర్డ్ ఇంకా రివర్స్ సింక్రో షటిల్. దీంతో ట్రాక్టర్ ని ముందుకు వెనక్కి గేర్ మార్చకుండా చేయగలరు. నాలో ఉంది STS 4-వీల్ డ్రైవ్ యాక్సెల్. దీంతో మీరు ఎలాంటి పొలంలోనైనా అతి భారీ ఇంప్లిమెంట్ ని సులువుగా మోయగలరు. నా ఫ్రేమ్ క్యానపీని చూడండి, సంపూర్ణ సురక్షితము అన్న వాగ్దానం. నాలో ఉంది కాన్స్టెంట్ మెష్ AFD గేర్ బాక్స్, కార్ వంటి సాఫ్ట్ క్లచ్ తో. దీంతో మీకు ఎక్కువ సమయం విశ్రాంతిగా ప్రయాణించగలరు. 90 కిలోల హెవీ డ్యూటీ ఫ్రంట్ బంపర్, రిమోట్ వాల్వ్ ఇంకా అడ్జస్టబుల్ 2 హుక్ నన్ను చేస్తుంది ఒక సంపూర్ణ ట్రాక్టర్. ఇంటర్నేషనల్ లుక్స్ ఇంకా స్టైల్ నన్ను చేశాయి అమ్మకంలో సాటిలేనిదిగా. దీంతో పెరుగుతుంది మీ వైభవం. నేను న్యూ హాలండ్ యాక్సెల్ 4710. వైభవంగా జీవించండి.